సంవత్సరముల కన్నీటి సేవను మీరు అంగీకరించి నేటి దినమున మేము చూచుచున్నట్లు ఆ కన్నులకు ఆశ్చర్యము కలిగించే మహిమ కలిగిన సేవ అద్భుతమైనటువంటి ఆలయాన్ని నిర్మింపజేసినందుకు అబ్రహాము మీరు ఒంటరిగా పిలిచారు, పిక్కుమని తగినట్లుగా చేశారు. ఇదే కార్యాన్ని దాస్తుల పట్ల కూడా జరిగించుకుంటున్నారు. ఎన్నో పోరాటాలు, ఎన్నో శ్రమలు, ఎంతో కొరత, ఎంతో వెలితి, సమస్యల చేత తరవబడ్డ కలకరని వాటి కలలోని మర్చిపోయినట్లుగా అదంతా మరుగు చేసి ఇంత మహిమకరమైనటువంటి మందిరాన్ని సంఘాన్ని మీ దైవజనులందరితో కలిసి ప్రభు ఈ ఆలయాన్ని ప్రతిష్ఠ చేయటకు సిద్ధపడుచున్నారు. నీ సంపూర్ణ బలముతో మహిమతో ప్రభావంతో దిగిరమని ప్రార్థన చేస్తారు. మీరు వస్తేనే కదా రోజు పేదలకు మారే, మీరు అడుగు పెడితేనే కదా ప్రభు ఎందుకు పలికిన అరణ్య ప్రాంతము దేవుని మందిరముగా మారే, పరిశుద్ధ పర్వతముగా మారే. మీరు స్థలానికి రమ్మని ప్రార్థన చేస్తున్నారు. మీరు అడుగు పెట్టమని ప్రార్థన చేస్తున్నారు. ఇది మీ పాద పీఠముగా ప్రతిష్ఠించమని కోరుతున్నారు. ఇది నిత్యము నాకు విశ్రమ స్థానము, ఇదే నేను కోరిన స్థానం, ఇక్కడ నేను నివసించదను అని మీరు చెప్పిన కోరిన స్థలముగా ఇది ఉండదుగా. ఇది దేవుని మందిరము కానీ వేరొకటి కాదని సర్వభూజనుడు సాక్ష్యం ఇవ్వగలిగినట్లుగా అద్భుతము చేయమని ప్రార్థన చేస్తున్నారు. ప్రజలకు దర్శనం దొరికే పేరుగా, ప్రజలకు ఐశ్వర్యం దొరికే పేరు, ప్రజలను స్వస్థపరిచే పేరు, ప్రజలను శుద్ధీకరించే కన్నులు తెరిచేసి దీన్ని మార్చమని ప్రార్థన చేస్తున్నారు. అపోస్తలులు ప్రవక్తలు వేసిన పునాది మీద ప్రత్యక్ష గుడారపు క్రమాలకు కట్టుకొని ఒక నూతన యెరూషలేముగా పరిణమించడానికి సహాయం చేయండి. ఇది మొదలు కొంత రాకడ వరకు ఆగని నిరంతరాయమైన మహిమగల సేవలు ఇక్కడ జరగనివని ప్రార్థన చేస్తున్నాను. ప్రతి ఒక్కరు బలమైన ఆత్మ చేత నింపబడి కృప దయచేయండి. పూర్తిగా మర్చిపోయింది, శుద్ధ సమృద్ధిగా ఇవ్వండి, ఆశ్చర్య కార్యములు చేయండి. మీ చేతులతో ఆలయంలో ప్రతిష్ఠించి మీరు అడుగుపెట్టి మీరు కొలువు తీరి మీరు మాట్లాడి మీరు ఆశీర్వదించి మీరే మహిమ పొందమని ఈ సకల కార్యములు చేయటికి ఆహ్వానిస్తూ మీ చేతులుగా అప్పగిస్తుంది. యేసు నామములో ప్రార్థించి వెళ్ళిపోతున్నాము తండ్రి. హల్లెలూయా. కుటుంబములారా మీ తలలు పైకెత్తుకొనండి, మహిమగల రాజు ప్రవేశించినట్లుగా. దేవుడి సకలము దైవజనుడి సేవను ప్రేమించిన వెనక పెంటెకోస్టల్ ప్రైమ్ మినిస్ట్రీస్ యొక్క ఈ మందిరమును తండ్రి యొక్కయు కుమారుని యొక్కయు పరిశుద్ధాత్మ యొక్కయు నామములో ప్రతిష్ఠ